আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আমার আজকের রেসিপি মুখি দিয়া মির্গা মাছ। আমি আধা কেজির মতো মুখিরে কাটিয়া ধুইয়া রাখছি। কয়েক পিস মির্গা মাছরেও কাটিয়া ধুইয়া পানি ঝরাইয়া রাখছি। আপনে মির্গা মাছর বদলা অইন্য কুনু মাছ দিয়াও রানতা পারবা। আমি একটা বড় সাইজের পিয়াইজরে ব্লেন্ড করি রাখছি। আর লাগবো 1 চা চামচ রসুন পেস্ট। আমার লাগবো 1 চা চামচ মরিচের পাউডার। আপনে চাইলে মরিচ আরও বেশি বা কমও দিতা পারবা। লাগবো আধা চা চামচ জিরা পাউডার, আধা চা চামচ ধনিয়া পাউডার, আধা চা চামচ হলুদের পাউডার, আর লবণ আপনার আন্দাজ মতো দিবা। লাগবো তেল। মির্গা মাছর টুকরার মাঝে আমি থুড়া লবণ আর থুড়া এক চিমটি হলুদ দিয়া মাখাইলাইমু। আর 20 মিনিটর লাগি রাখি দিমু। অখন একটা ফ্রাই প্যানর মাঝে তেল গরম করিয়া মাখাইয়া রাখা মাছ ছাড়ি দিমু। মাছর এক সাইড ভাজা অইগেলে উল্টাইয়া দিমু আর দুইও সাইড ভাজমু। মাছ ভাজা অইগেলে একটা বাটিত তুলিয়া রাখি দিমু। একটা হান্ডির মাঝে তেল গরম করমু, করিয়া রসুন পেস্ট দিয়া থুড়া লাড়মু। লাড়িয়া ব্লেন্ড করি রাখা পিয়াইজ দিলাইমু আর লবণও দিলাইমু। দিয়া ভালা করি লাড়মু। পিয়াইজ যে সময় ব্রাউন অইযাইবো, অউ সময় থুড়া পানি দিলাইমু। দিয়া গুঁড়া মশলা ছাড়ি দিমু, তে আর আমার মশলা জ্বলতো নায়। মশলা ভালা করি কষানি অইগেছে। অখন 1 কাপ পানি দিয়া লাড়িয়া গুড়িয়া রাখি দিমু। থুড়া সময় বাদে দেখা যাইরো মশলা উতরাই গেছে আর তেলও উপরেদি ভাসি গেছে। অউ সময় আমি মুখি ছাড়ি দিমু। মুখি ছাড়িয়া লাড়িয়া গুড়িয়া রাখি দিমু। 10 মিনিট পরে দেখা যাইবো মুখি পানি টানি লাইছে আর পানি কমি গেছে। অখন আমি আরো 2 কাপ পানি দিমু। দিয়া ভাজিয়া রাখা মাছও ছাড়ি দিমু। আর খুব সাবধানে থুড়া লাড়িয়া মশলার লগে মিশাইমু। আর গুড়িয়া রাখি দিমু। 3-4 মিনিট পরে কাঁচামরিচ ছাড়ি দিমু। আর গুড়িয়া রাখি দিমু। আপনে চেক করবা আপনার মুখি হিজি গেছে নি। আমার মুখি হিজি গেছে। অখন আমি ধনিয়া পাতা দিলাইমু। দিয়া আরো 1-2 মিনিট পরে নামাইলাইমু। দেখউক্কা, আমার মির্গা মাছ দিয়া মুখি রান্দা অইগেছে। আপনে অলাখান রান্দিয়া ট্রাই করবা, দেখবা খুবই একটা মজার খানি। আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you সবরে দেখার লাগি।